అందరికీ నమస్కారం. ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నాను. మీరందరూ అమ్మవారి ఆశీస్సులతో ఆయురారోగ్యాలతో సుఖ సంతోషాలతో ఉండాలని కోరుకుంటూ ఈరోజు ఒక మంచి వీడియోతో మీ ముందుకు వచ్చాను. ఈ వైకుంఠ ఏకాదశి రోజున ఉపవాసం ఏ రకంగా చేయాలి, ఇంకా వైకుంఠ ఏకాదశి విశిష్టత, జాగరణ, ప్రతి ఒక్కరూ విష్ణు భగవానుడికి సులువుగా చేసుకునే ఒక చక్కటి పూజా విధానంతో పాటు కొన్ని పరిహారాల గురించి కూడా చెప్పబోతున్నాను. అంతకన్నా ముందు ఒక చిన్న రిక్వెస్ట్ అండి, ఈ వీడియోకి ఒక చిన్న లైక్ చేయడం మాత్రం మర్చిపోకండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే మన ఛానల్లో మంచి మంచి పూజలు పరిహారాలు ఉన్నాయి. ఒకసారి ఛానల్లోకి వెళ్ళి చూసి సబ్స్క్రైబ్ చేసుకుని బెల్ బటన్ ప్రెస్ చేసిన వెంటనే ఆల్ అనే నోటిఫికేషన్ కూడా తప్పకుండా ఆన్లో పెట్టుకోండి. ఈ వైకుంఠ ఏకాదశి రోజున పూజా విధానంతో పాటు ఉపవాసం, జాగరణ అన్ని విషయాలు తెలుసుకుందాం. హిందువుల పండుగలన్నీ చాంద్రమానం లేదా సౌరమానాన్ని అనుసరించి జరుపుకుంటాం. కానీ ఈ రెండింటి కలయికతో వచ్చే పండుగ ఒకే ఒక్కటి ముక్కోటి ఏకాదశి. దీన్నే వైకుంఠ ఏకాదశి అని పిలుస్తారు. అంచేత వైకుంఠ ఏకాదశి రోజున ఉదయం 5 గంటలకే నిద్రలేచి, అంటే సూర్యోదయానికి ముందే నిద్రలేచి చక్కగా తలస్నానం చేసుకుని పూజా మందిరాన్ని శుభ్రపరిచి గడపకు పసుపు కుంకాలు, తోరణాలతోనూ ముగ్గులతోనూ చక్కగా అలంకరించుకోండి. ఆ రోజున ఈ పూజను మీరు మీ పూజా మందిరంలోనే చేసుకోవచ్చు. వీలు లేకపోతే ఈశాన్య ప్రదేశంలో కానీ లేదంటే తూర్పు దిక్కును కానీ అక్కడంతా క్లీన్ చేసుకొని బియ్య పిండితో చక్కగా ముగ్గులు పెట్టుకొని ఒక పీటను ఏర్పరిచి ఆ పీట మీద పసుపు రంగు వస్త్రాన్ని పరచాలి. ఎప్పుడైనా మనం విష్ణుమూర్తి పూజలో కానీ వెంకటేశ్వర స్వామివారి యొక్క పూజల్లో కానీ ఆసనం మీద పసుపు రంగు వస్త్రాన్ని పరచాలి. మాకు అలాంటి అవకాశం లేదు అనేవాళ్ళు ఎరుపు రంగు వస్త్రం కాకుండా ఏదైనా ఒక రంగు వస్త్రాన్ని పరచండి. తర్వాత ఈ వైకుంఠ ఏకాదశి పూజలో విష్ణు భగవానుడికి పూజ చేసుకునే పూజ కాబట్టి లక్ష్మీనారాయణ ఫోటో పెట్టుకోండి. కేవలం విష్ణుమూర్తి ఒక్కరిని పూజకి పిలిచి కూర్చోబెట్టి పూజ చేసేదానికంటే కూడా దంపతులు ఇద్దరికీ చేసుకుంటే మంచి ఫలితాలు ఉంటాయి. ముక్కోటి ఏకాదశి రోజుల్లో చేసే పూజలు, దానాల వల్ల ఏడాదిలో ప్రతి ఏకాదశికి చేసినంత పుణ్యంతో పాటు అష్టైశ్వర్యాలు కలుగుతాయని మన శాస్త్రాల్లో వివరించబడింది. పూర్వకాలంలో ఒక చిన్న కథ అనేది ఉండేది, చాలామందికి తెలిసింది. అది ప్రతి ఏకాదశికి మనం తలుచుకునేది కదా. విష్ణుమూర్తి ముర అనే రాక్షసుడితో యుద్ధం చేశాడట. యుద్ధం జరుగుతుండగా రాక్షసుడిని విష్ణువు జయించే మార్గాన్ని ఆలోచిస్తూ ఒక గుహలోకి ప్రవేశించాడట. అక్కడే నిద్రించాడట. ఈ మొర రాక్షసుడు వచ్చి ఆయన మీద పడిపోయాడు. యుద్ధ లక్ష్యంగా చెప్పాలంటే నిద్రించే వారి మీద దాడి చేయకూడదు, అది యుద్ధ పద్ధతి కాదు. కానీ రాక్షసులు లాంటి వాళ్ళు అలాంటి వాటిని ఏమీ పాటించరు. అలా మురా రాక్షసుడు విష్ణుమూర్తి మీద దాడి చేయడానికి రాగానే విష్ణుమూర్తిలో నుంచి ఒక శక్తి బయటకు వచ్చి ఆ రాక్షసుని సంహరించడం జరిగింది. ఆ శక్తి విష్ణుమూర్తి. ఆ వచ్చిన రూపానికి ఏకాదశి అని పేరు పెట్టారు. ఆయనకి అత్యంత ప్రీతికరమైంది. ఈ కథ చాలామందికి తెలిసే ఉంటుంది, కానీ తెలియని వారికి మరొకసారి చెప్పాలి కాబట్టి చెప్పడం జరిగింది. ఇక స్వామివారికి దీపారాధన చేసుకుని గంధం, చక్కగా కుంకుమ, పూలు పెట్టుకొని లక్ష్మీనారాయణ ఫోటోకి చక్కగా పెట్టుకొని దీపారాధన చేసుకోవాలి. మనం ప్రతిరోజు నిత్య పూజ చేసుకోలేకపోయినా ఉదయాన్నే లేచి ఈ రకంగా చేసుకోవడం చాలా మంచిదండి. ఎందుకంటే వైకుంఠ ఏకాదశి పరమ పవిత్రమైందని చెప్తారు. కాబట్టి సూర్యోదయానికి ముందే నిద్ర లేవాలని చెప్తారు. విధిగా తలారా స్నానం చేసుకుని పూజ చేసుకోవాలి. ఇక ఈ రోజున ఉపవాసం కూడా చేయాలి. మనం దశమి రోజు రాత్రి అన్నం తినకూడదు, ఏదైనా స్వల్పంగా ఆహారాన్ని తీసుకోవచ్చు. ఏకాదశి రోజున భోజనం చేయకుండా ఉండాలని, ఆ రోజు రాత్రి మొత్తం జాగరణ చేయడం కూడా నియమం అని చెప్తారు. అంటే రాత్రంతా నిద్రపోకుండా మేల్కొని ఉండాలని చెప్తారు. తర్వాత మర్నాడు ఉదయం ద్వాదశి గడియలు పోకముందే భోజనం చేసి ఎవరికైనా భోజనం పెట్టాలి. మొర అనే రాక్షసుడు బియ్యంలో దాక్కున్నాడట ఈ తిథి రోజున. అందుకనే అన్నం తినకుండా ఉండాలని ఒక నియమంగా చెబుతారు. ఏకాదశి రోజున అన్నం తినకూడదు. అన్నం తిన్నవారికి అనారోగ్యం వస్తుందంటారు, ఇందులో రాక్షసుడు ఉండడం వల్ల. మామూలు రోజుల్లో మనం బాగా భోజనం చేసి పుష్టిగా చేసేస్తాం. కానీ ఈ వైకుంఠ ఏకాదశి రోజున కూడా అలానే కడుపు నిండా తింటే జాగరణ ఎలా చేస్తామండి? చేయలేం కదా. దానికి తోడు భగవంతుడి మీద మనసు కూడా లగ్నం చేయలేం. ఉపవాసం అంటే దేవునికి సమీపంలో నివసించడం అని అర్థం. ఈ వైకుంఠ ఏకాదశి రోజున జాగరణతో ఉండాలి. అందుకని ఆహారం తీసుకున్నవారు జాగరణతో ఉండలేరు. మీకు ఆరోగ్యానికి ఇబ్బంది లేనంత కొద్దిపాటి ఆహారాన్ని తీసుకోవచ్చు. కటిక ఉపవాసం చేయమని ఎవరు అనరండి. వైకుంఠ ఏకాదశికి బియ్యంతో కాకుండా ఆహారంగా తులసి తీర్థం తీసుకోవచ్చు, తేనె తీర్థం తీసుకోవచ్చు, పండు, ఫలం, తేలికపాటి ఆహారం, ద్రవ పదార్థాలు. మనం మరీ ఇబ్బంది పడకుండా ఉండడానికి తేలికపాటి ఆహారం తీసుకోవచ్చు. వైకుంఠ ఏకాదశి ముందు రోజు దశమి నాడు రాత్రి నుంచి ఆహారం తీసుకోకుండా పలహారం ఆ రోజు తీసుకొని ఏకాదశి రోజున నిరాహారంగా అంటే కొద్దిపాటి ఆహారం తీసుకోవచ్చు.
ఇక రాత్రంతా జాగరణ చేసి ద్వాదశి రోజు పూజ చేసుకుని కాసంత అన్నం తిని ఇక మధ్యాహ్నం పూట మనం నిద్రపోకూడదు. రాత్రి అంటే ద్వాదశి రోజు రాత్రి అన్నం తినకుండా పలహారం తీసుకుని ఉండాలని చెప్తారు. ఉపవాసంలో కొన్ని పట్టు విడుపులు ఉన్నాయి. చిన్నపిల్లలకు, వృద్ధులకు, గర్భిణీ స్త్రీలు ఇలాంటి వాళ్ళు పూజ చేసుకోవచ్చు. దేవాలయ సందర్శనం, దానం కూడా చేసుకోవచ్చు. మీరు చేయగలిగినంత ఎంత చేయగలుగుతారో అంతే చేయండి. మీకున్న సమర్థతను బట్టి ఎంత మటుకు చేయగలుగుతారో అంతే చేసుకోండి. రిస్క్ మాత్రం ఎక్కువగా తీసుకోకండి. హెల్త్ ప్రాబ్లమ్స్ ఉన్నాయి, చేసుకోలేకపోతున్నాం, మరి మేము ఉపవాసం ఎలా అని అడిగేవాళ్ళు మీ హెల్త్ ప్రాబ్లమ్స్ మీరు ఒకసారి చెక్ చేసుకోండి. మీ యొక్క ప్రాబ్లమ్ని బట్టి మీరు ఎంతవరకు చేయగలుగుతారో, అంటే మీ యొక్క ప్రాబ్లం మీకు తెలుసు కాబట్టి మీరు ఎంతవరకు చేయగలుగుతారో అంతే చేసుకోండి. ఇక విష్ణు భగవానుడికి ఆ రకంగా మీరు దీపారాధన చేసుకున్న తర్వాత ముందుగా గణేశుడికి పూజ చేసుకోవాలి కాబట్టి చక్కగా గణేశుడికి సంబంధించిన స్తోత్రాన్ని పఠించండి. ఆ తర్వాత విష్ణు భగవానుడికి అరటి పండ్లను నైవేద్యంగా పెట్టండి. అయితే ఇక్కడ ఒక చిన్న పరిహారం అని అనుకున్నాం కాబట్టి ఈ వైకుంఠ ఏకాదశి రోజున 2 అరటి పండ్లను తీసుకోండి. అంటే నాటు అరటి పండ్లు ఉంటాయి కదండి, వాటిని తీసుకోండి. తీసుకుని ఆ విష్ణుమూర్తికి సంబంధించిన నామాల్ని అరటి పండ్ల మీద తడి కుంకుమతో చిన్న ఈర్బెడ్ సహాయంతో ఇక్కడ నేను చూపిస్తున్నాను కదండి, ఆ రకంగా వేసుకుని పూజలో ఆ స్వామివారికి సమర్పిస్తే ధన ధాన్యాలకు ఎలాంటి లోటు ఉండదని చెప్తారు. పూజ మొత్తం పూర్తయిపోయిన తర్వాత ఆ నామాలు వేసిన ఒక అరటి పండుని మీరు ప్రసాదంగా తీసుకోండి. మరొక పండుని మీకు దగ్గరలో ఆవు ఉంటే కనుక తినిపించండి. ఆవుకు తినిపించడం కుదిరితేనే ఈ పరిహారం చేయండి, లేకపోతే చేయకండి. అలానే మరొక నైవేద్యం అండి, ఇది కూడా చిన్న పరిహారమే. కొద్దిగా ఆవు పాలు తీసుకోండి. ఆవు పాలు దొరకకపోతే ప్యాకెట్ పాలు ఉంటాయి కదా, మీకు ఎలాంటివి అవైలబుల్గా ఉన్నాయో ఆ పాలు తీసుకోండి. ఆ పాలల్లో కాస్త యాలకుల పొడి, కొద్దిగా పటికి బెల్లం పలుకులు వేసి ఆ పాల మీద ఒక తులసాకును పెట్టి స్వామివారికి చూపించాలి. ఈ రకంగా చేస్తే స్వామివారికి పూర్తిగా నైవేద్యం సమర్పించినట్లుగా లెక్కకు వస్తుంది. అలానే మరొక ప్లేట్లో అంటే ఇత్తడిదైనా రాగిదైనా ఏదైనా తీసుకోండి. విష్ణు పూజలో, సూర్యదేవుడు పూజలో ఉపయోగించే వస్తువుల్లో రాగి వాటితో పూజ చేస్తే అత్యంత శ్రేష్టమని చెప్తారు. లేనివారు ఇత్తడిదైనా వెండిదైనా ఏదైనా పర్వాలేదు తీసుకోండి. ఆ ప్లేట్లో పసుపు కలిపిన అక్షింతలు వేసుకోండి. అక్షింతల్ని ఎలా తయారు చేసుకోవాలో మీ అందరికీ చాలామందికి తెలిసే ఉంటుంది కదా. బియ్యంలో కాస్తంత నేతి చుక్కని కాస్త ఒక చిటికెడు పసుపు వేసి అక్షింతలను తయారు చేసుకోండి. ఆ అక్షింతల్ని ప్లేట్లో వేసుకోండి. ముఖ్యంగా ఈ వైకుంఠ ఏకాదశి రోజున రాగి ప్రమిదల్లో దీపారాధన చేస్తే చాలా చాలా మంచిది. దానికి ఒక 2 రాగి ప్రమిదలు తీసుకోండి. ఇవి పెద్ద రేట్ ఏమి ఉండవండి, చాలా తక్కువ రేట్లోనే ఉంటాయి. మీకు దగ్గరలో అవైలబుల్గా ఉంటే కనుక తీసుకోండి. ఈ వైకుంఠ ఏకాదశి రోజున రాగి ప్రమిదల్లో నేతిని వేసి దీపారాధన చేసుకుంటే కనుక మనకున్న పాపాలన్నీ పటాపంచలు అయిపోతాయి. రాగి ప్రమిదలో దీపారాధన చేస్తే కనుక విశేషమైన ఫలితం లభిస్తుందండి ఈ వైకుంఠ ఏకాదశి రోజున. అలానే ఈరోజు తులసి చెట్టు దగ్గర అచ్యుతానంద గోవింద అనే మంత్రాన్ని మీరు పఠిస్తూ పూజించుకొని పసుపు కుంకాలు పెట్టుకుని రాగి చెంబుతో నీటిని సమర్పించడం చేయండి. ఆ రకంగా చేయడం వల్ల అంతులేని ఐశ్వర్యం కలుగుతుంది. నాకు తెలిసినంత వరకు ప్రతి ఒక్కరూ సులువుగా చేసుకునే పూజా విధానాన్ని ఇక్కడ చూపిస్తున్నానండి. కలశం పెట్టుకునే ఆచారం కొంతమందికి ఉండొచ్చు, కొంతమందికి ఉండకపోవచ్చు. ఆనవాయితీ ఉంటే కనుక కలశం పెట్టుకుని పూజ చేసుకోండి. లేని వాళ్ళు ప్రతి ఒక్కరు కూడా ఈ రకంగా చేసుకోవచ్చు. వైకుంఠ ఏకాదశి రోజున దానం కూడా చేయాలంటారు. మీకు తోచింది ఏదైనా సరే ఒక మంచి పని కానివ్వండి, ఎవరికైనా మీకు తోచినంత ఇవ్వడం కానీ, అంటే ఆహారం పెట్టడం కానీ, వస్త్రం ఇవ్వడం కానీ, అలానే గోదానం చేయడం కానీ, ఇలాంటివి ఏదో ఒకటి దానం చేస్తే చాలా మంచిదండి ఈ వైకుంఠ ఏకాదశి రోజున. ఇవన్నీ మా వల్ల కాదు అనేవాళ్ళు ఉంటే కనుక స్వయం పాకాన్ని ఇచ్చుకోవచ్చు బ్రాహ్మణులకి. అన్ని ఏకాదశుల్లోనూ ఈ నియమాలు పాటించుకోవచ్చు. సంవత్సరం అంతా ఉండే 23 ఏకాదశులకి మీరు చేయలేకపోయినా ఈ ఒక్క వైకుంఠ ఏకాదశి రోజున వీటిలో ఏ ఒక్కటి చేసినా కానీ అఖండమైన ఫలితం వస్తుంది. వైకుంఠ ఏకాదశి రోజున విష్ణుమూర్తి ఉత్తర ద్వారం నుంచి దర్శనమిస్తాడని చెప్తారు. ఉత్తర ద్వారం నుంచి విష్ణుమూర్తి దర్శనం ఇచ్చినప్పుడు 3 కోట్ల మంది దేవతలు దర్శించుకున్నారని చెప్తారు. మామూలు రోజుల్లో దేవాలయాలు ఉత్తర ద్వారాలు ఎప్పుడూ కూడా తెరిచి ఉంచరు, మూసే ఉంచుతారు. ఈ వైకుంఠ ఏకాదశి రోజు ఒక్కరోజు మాత్రమే ఉత్తర ద్వారం తెరుచుకుంటుంది. ఉత్తర ద్వారం గుండా స్వామివారిని దర్శించుకుంటే మళ్ళీ పునర్జన్మ ఉండదని చెప్తారు వాళ్ళకి. ముక్కోట ఏకాదశి రోజున సూర్యోదయానికి ముందే వైష్ణవాలయానికి వెళ్ళి విష్ణుమూర్తిని ఉత్తర ద్వార దర్శనం చేసుకుంటే చాలా పుణ్యప్రదమని చెప్తారు. మీ చుట్టుపక్కల విష్ణు ఆలయాలు లేకపోతే ఆయన దశావతారాల్లో ఏ రూపంతో ఉన్న ఆలయం దగ్గరికైనా సరే వెళ్ళి ఆ స్వామివారిని దర్శనం చేసుకోవాలి. ఏడాదిలో వచ్చే అన్ని ఏకాదశి రోజుల్లో ఉపవాసం ఉండకపోయినా ఈ ముక్కోటి ఏకాదశి రోజున కనుక ఉంటే అపార ఫలితం దక్కుతుందని అంటారు. సంవత్సరం మొత్తంలో ఏకాదశులు చేయకపోయినా ఈ ముక్కోటి ఏకాదశి రోజున దేవాలయం దర్శనం, దీపారాధన చేసుకోవడం, చిన్నపాటి దానం కనుక చేసుకోవడం, అలానే ఉపవాసం కూడా చేయాలి. ఉపవాసాలు మన ఆరోగ్య రీత్యా చాలా మంచిదండి. తేలికపాటి ఆహారం తీసుకోవడం వల్ల
అలానే విష్ణు భగవానుడికి ఇందాక మనం చెప్పుకున్నట్లుగా అరటిపండు నైవేద్యంగా పెట్టండి. దాంతోపాటుగానే చలిమిడి, వడపప్పు, పానకం కూడా ఖచ్చితంగా పెట్టండి. పూజలో కంపల్సరీగా పెట్టాల్సింది తులసాకండి. తులసిని లక్ష్మీదేవి ప్రతిరూపంగా కొలుస్తారు. విష్ణు పూజలో కనీసం ఒక్క ఆకునైనా సరే పెట్టడానికి చూడండి. ఈ వైకుంఠ ఏకాదశి రోజున ఆయన చాలా సంతోషపడతారు. ముక్కోటి ఏకాదశి రోజున పూజలో గీతాపారాయణం, గోవింద నామస్మరణం, నారాయణ అష్టోత్తరం, పురాణ శ్రవణం ఇలాంటివి చదువుకోవడం వల్ల మోక్షప్రాప్తి కలుగుతుందని అంటారు. ఇవన్నీ చేయకపోయినా కనీసం ఓం నమో నారాయణాయ అనే మంత్రాన్ని ఒక 108 సార్లు జపించడం వల్ల మీరు అనుకున్న కార్యాలన్నీ దిగ్విజయంగా పూర్తయిపోతాయి. ముఖ్యంగా ఏకాదశి ఉపవాసం చేసినప్పుడు తినకూడనివి నాకు తెలిసినవి చెబుతానండి. ధాన్యానికి సంబంధించినవి వరి, గోధుమ, జొన్న, రాగులు, సజ్జలు ఇలాంటి వాటితో చేసినవి, పప్పు దినుసులు అంటే కంది, పెసర, మినపప్పు, శనగపప్పు, పెసర్లు, బొబ్బర్లు, పుట్నాలు, ఓట్స్ ఇలాంటివి ఏవి కూడా తీసుకోకూడదు. ఇక తీసుకునే పదార్థాలు ఏంటంటే పండ్లు, పళ్ళ రసాలు, సగ్గుబియ్యాన్ని పాయసంగా చేసుకుని తీసుకోవచ్చు. పాలు, మజ్జిగ, పెరుగుని తీసుకోవచ్చు. మరీ కడుపు నిండా తినకుండా నీరసం రాకుండా కొద్దిపాటిగా తీసుకోవచ్చు. హెల్త్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళు మాత్రం తప్పకుండా ఈ రకంగా చేసుకోవచ్చు. హెల్త్ బాగుంది, అంతా బాగుంది అన్నప్పుడు మాత్రం ఉపవాసం గట్టిగానే చేసుకోవచ్చు. అలానే మనం రోజు ఉపయోగించే ఉప్పు వాడేది కాకుండా సైంధవ లవణం అంటే రాక్ సాల్ట్ని వాడుకోవచ్చు. వీటన్నిటిని కూడా స్వల్పంగానే తీసుకోవాలి. ఇప్పుడు చెప్పుకునేటివన్నీ కూడా చిన్న చిన్న పరిహారాలండి. అరటి పండ్ల మీద నామాలు వేసుకుని చేసుకునే పరిహారం. అలానే స్వామివారికి నైవేద్యంగా పెట్టేటప్పుడు తప్పనిసరిగా తులసాకుని పెట్టి సమర్పించండి. అలానే రాగి ప్రమిదల్లో దీపారాధన చేయండి ఈ వైకుంఠ ఏకాదశి రోజున. ఈ 3 కూడా ఈ వైకుంఠ ఏకాదశి రోజున తప్పకుండా చేసుకోండి. ఆ విష్ణు భగవానుడికి పూజ చేసుకోండి, దీపారాధన చేసుకోండి. మీకు కుదిరినంతలో ఉపవాసం చేయండి, చిన్న దానమైన చేయండి. ఈ రకంగా ఆయనకి చేసి ఆయన నుంచి ఆశీస్సులు మీ కుటుంబ సభ్యులందరికీ కూడా కలగాలని, ఆయుర ఆరోగ్యాలతో మీరు ఉండాలని నేను కోరుకుంటున్నాను. ఇక వీడియోని ఇంతటితో ముగిస్తున్నాను. ఏమైనా డౌట్స్ వస్తే కనుక అడగండి, తప్పకుండా రిప్లై ఇస్తాను. అలానే ఎలా అనిపించింది అనే మాట కూడా చెప్పండి. ఇంకా లైక్ చేయని వాళ్ళు ఎవరైనా ఉంటే కనుక ఒక చిన్న లైక్ చేయండి. సబ్స్క్రైబ్ కాని వారు సబ్స్క్రైబ్ అవ్వండి. కుదిరితే కనుక షేర్ చేయండి. మరొక భక్తి వీడియోలో మళ్ళీ మిమ్మల్ని కలుసుకుంటాను. అంతవరకు సెలవు.